มื้อนี้ข้าพเจ้าสิมาเล่าชีวิตตอนอายุ 9 ปี ในเมื่อว่าชีวิตเลือกเส้นทางให้เฮาบ่ได้ แต่ว่าวัดแห่งหนึ่งพัดเปิดประตูให้เด็กน้อยคนหนึ่งเข้าเป็นสังฆารีวัตร เรื่องนี้เป็นเรื่องจริงในชีวิตของข้าพเจ้าเอง เมื่อเวลาเข้าไปอยู่ในวัดหั้น กะพระเพิ่นมีกิจกรรมของเพิ่นอยู่แล้ว มีงานของวัดอยู่แล้ว แต่ละมื้อ ก็คืออันเรื่องที่ติดอยู่ในความทรงจำหั้นก็คือต้องได้ลุกตั้งแต่ 4 โมงเช้า 4 โมงเช้า หมายความว่าเพิ่นจะมีศิษย์เวรของเพิ่นไปปลุกให้บรรดาพวกสามเณร พวกพระทุกองค์หั้นลุกขึ้นมาเพื่อไปไหว้พระ แล้วก็สวดมนต์ ฉะนั้นข้าพเจ้าเองเป็นเด็กน้อยหั้น ก็ต้องได้เฮ็ดนำเพิ่น ก็คือลุกตั้งแต่ 4 โมงเช้าหั้น ไปไหว้พระ ไหว้พระ พระอาจารย์เพิ่นก็สินั่งอยู่ทางหน้าหมู่สุดพุ้นแหละ ต่อหน้าฆ้อง ต่อหน้าพระ ต่อลงมาก็สิมีครูบาที่อาวุโส ก็นั่งเป็นลำดับลงมาจนฮอดสามเณร ส่วนข้าพเจ้าก็นั่งอยู่สุดท้ายหมู่ แล้วก็ไหว้พระ แต่ละมื้อต้องเฮ็ดแบบนั้นเนาะ หลังจากไหว้พระเสร็จสิ้นไป พระอาจารย์เพิ่นก็สิมีคำโอ้ลม มีคำตักเตือน มีคำบอกสอน หลายสิ่งหลายอย่าง บ่ว่าการศึกษา บ่ว่าการเฮ็ดเวียกงานอยู่ในวัด การช่วยเหลือแม่ออก การช่วยเหลือเวียกงานต่างๆ อยู่ในวัด การเรียน เพราะว่าสมัยนั้นก็ทางสงฆ์เพิ่นก็มีการศึกษาร่ำเรียนคือกัน เป็นโรงเรียนของสงฆ์เนาะ ส่วนข้าพเจ้าคนเดียวเป็นสังฆารีวัตรก็ไปเรียนอยู่โรงเรียนห่างจากวัดไปประมาณ 200 เมตร ตอนหลังจากที่ว่าไหว้พระสวดมนต์เสร็จสิ้นไป ก็พอดีมันก็ตะวันมันก็แจ้งพอสมุสมายนี่แหละ แล้วก็ทั้งสามเณรทั้งครูบาเพิ่นก็ขวนขวายหาเวียกหางานของเพิ่นหั้นแหละ เป็นการอนามัยลานวัด เดิ่นวัดเนาะ ปัดกวาดเช็ดถูนำกุฏินำศาลา เป็นเวียกที่ว่าประจำวันของพระสงฆ์สามเณรเพิ่นเฮ็ดกันหั้นแหละ แล้วก็ส่วนข้าพเจ้าเองเป็นเด็กน้อยก็ช่วยสามเณรหั้นในการทำความสะอาดเดิ่นวัด เบื้องต้นก็เดิ่นวัดเนาะ เก็บใบไม้ใส่กระเข่งหั้นไปถิ่มอยู่บ่อนใดบ่อนหนึ่งที่สมควรหั้นแหละ ที่เหมาะสมหั้นแหละ อาจสิเป็นขอแค่แจใดแจหนึ่งเนาะ บาดนี้ก็หลังจากนั้นก็อาจสิมีเวียกกวาดศาลาวัด อนามัยกุฏิ อนามัยบ่อนที่ไหว้พระสวดมนต์ว่าซั่นนะ แต่ว่าก็แบ่งหน้าที่กันเฮ็ดเนาะ ไผเฮ็ดตัวใด ไผเฮ็ดตัวใดหั้นนะ แต่ละมื้อบ่ได้แม่นเฮ็ดเวียกเดียว ก็มีหลายเวียกอยู่ แต่ว่าแบ่งหน้าที่กัน หลังจากนั้นก็หายน้ำหายใน เอาสาดเอาหยังไปปูอยู่ที่ศาลาวัดหั้นแหละ ช่วยสามเณรหั้น หายน้ำหายในไปตั้งไว้สำหรับครูบาอาจารย์เพิ่นนั่งฉันข้าวแล้วเพิ่นมีน้ำดื่มเด้ แล้วก็ปูสาดปูหยังสำหรับออกตนญาติโยมที่เพิ่นเข้ามาทำบุญ เพิ่นเข้ามาจังหัน เอาพาข้าวมาถวายครูบาอาจารย์หั้นนะ แล้วพอถึงเวลาฉันข้าวก็ หลังจากที่ครูบาอาจารย์เพิ่นฉันข้าวแล้วก็เพิ่นก็ย่อพาข้าว ส่วนหนึ่งก็ย่อไปให้ทั้งออกตนญาติโยม ออกตนญาติโยมบางคนเพิ่นก็กิน บางคนเพิ่นก็บ่กิน ก็แล้วแต่เนาะ แล้วก็ต้องมีพาหนึ่งที่สำหรับสังฆารีน้อยหั้นนะ ผู้เดียว ตอนนั้นผู้เดียวตดโปด บาดนี้เมื่อกินข้าวกินน้ำแล้ว ในตอนจังหันหั้นถือว่าเสร็จสิ้นไปแล้ว ข้าพเจ้าก็เตรียมตัวไปโรงร่ำโรงเรียนปกติหั้นแหละ ยามเช้าก็ไปโรงเรียน พอเลิกโรงเรียนมาตอนประมาณจัก 11 โมงครึ่งนี่ เลิกโรงเรียนมาก็มาช่วยเวียกวัดหั้นอีก หายน้ำหายใน ปัดกวาดเตรียมบ่อนที่ครูบาอาจารย์เพิ่นสินั่งฉันข้าวหั้นเนาะ หลังจากเสร็จสิ้นตัวนั้นแล้ว ข้าพเจ้าก็กินข้าวกินน้ำแล้ว ก็พักผ่อนหน่อยหนึ่งก็ไปโรงเรียนอีกหั้นนะ เป็นเรื่องปกติเนาะ ต้องเฮ็ดแบบนั้นทุกมื้อทุกมื้อเนาะ หลังจากที่กลับมาจากโรงเรียนตอนแลงหั้นก็คือเก่า ก็ต้องมาช่วยครูบาอาจารย์ ช่วยสามเณรเพิ่นมีเวียกมีงานหยัง เพิ่นเฮ็ดหยังอยู่ในวัดหั้นเนาะ อาจสิมีต้มน้ำ ตักน้ำใส่อูใส่ไหให้ครูบาอาจารย์เพิ่นอาบนี่ แล้วก็อนามัยเดิ่นวัด ถางหญ้า กวาดใบไม้ ตกแต่งต้นไม้ กกดอกไม้เนาะ หลายสิ่งหลายอย่างแหละ เวียกอยู่ในวัด ถ้าว่ายามที่เป็นที่เกียมเข้าเฮ็ดบุญ เฮ็ดบุญเป็นต้นว่าบุญงานต่างๆ อยู่ในวัด เป็นต้นว่าบุญพระเวส บุญนั่นบุญนี่ นี่ก็แฮงเวียกหลายว่าซั่นซะเนาะ ก็ได้ช่วยเบิดหั้นแหละ ทุกเวียกทุกงาน ข้าพเจ้าบ่ได้คิดว่าการอยู่วัดหั้นมันเป็นความลำบากเนาะ เพราะว่าวัดหั้นนอกจากจะช่วยให้เฮามีความอดทนเข้มแข็ง และเฮาก็ยังได้ศึกษา ได้เรียนรู้หลายสิ่งหลายอย่างจากพระอาจารย์ จากครูบา จากสามเณร ที่เพิ่น ช่วงนั้นเพิ่นก็อยู่ในวัยศึกษาร่ำเรียนคือกัน สามเณรหั้น บาดนี้ โดยเฉพาะอาจารย์ผู้ใหญ่หั้นเนาะ ที่เพิ่นเป็นเจ้าอธิการวัดหั้น เพิ่นก็ยิ่งมีความรู้ความฉลาดหลายกว่า และเพิ่นก็ศึกษาอบรมทั้งครูบาอาจารย์ ทั้งสามเณร และก็แม้แต่ตัวผู้ข้าเอง สังกะรีน้อยนี่ก็ต้องติดต่อยห้อยตามฟังความบอกสอนของเพิ่นหั้นนะ ฉะนั้นจั่งว่าสิ่งที่ได้จากวัดหั้นบ่เพียงตั้งแต่ได้ความรู้ ได้ความกตัญญู ได้เรียนหนังสือ ได้ก็ได้ช่วยเวียกช่วยงาน ได้ทำบุญทำกุศลอยู่ในวัดหั้นเนาะ ถึงแม้นว่าเฮาสิบ่มีทรัพย์สินเงินทอง ถึงแม้นว่าเฮาสิอาศัย พึ่งพาอาศัยอยู่ในวัดหั้น อาศัยวัดเป็นบ่อนนอน เป็นบ่อนให้ข้าวให้น้ำกินก็ตาม แต่ว่าเฮาต้นทุนต่ำ เฮาก็ต้องได้ช่วยวัด ช่วยครูบาอาจารย์หั้น ทุกเวียกทุกงานที่เฮาเฮ็ดได้ เฮาก็เฮ็ดเบิดหั้นนะ บ่ได้ว่าอันนี้ เพราะว่าเฮาก็อยู่ในกรอบของการเบิ่งแยง การอบรมของครูบาอาจารย์หั้นนะ ฉะนั้นเมื่อย้อนเวลากลับไปตอนอายุ 9 ปีที่เป็นสังกะรีวัด ข้าพเจ้าก็บ่ได้รู้สึกน้อยเนื้อต่ำใจ และก็บ่ได้คิดเสียอกเสียใจหยัง เพราะว่าวัดบ่เพียงแต่ให้ที่พักพาอาศัย ให้ข้าวให้อาหาร แต่ว่าวัดยังให้ชีวิต ให้ความหวัง และก็จุดประกายให้ข้าพเจ้ามีความใฝ่ฝันอยากศึกษาร่ำเรียน จุดเริ่มต้นของคนเฮาบ่คือกัน บางคนอาจจะเริ่มต้นได้ดี ได้สวยงาม แต่ว่าถึงจะเริ่มต้นอย่างใดก็ตาม แต่ถ้าเฮามีความศรัทธา ทุกก้าวที่เฮาเดินนี่ก็ถือว่ามันจะมีความสำคัญกับชีวิตเฮาเสมอ ขอให้ทุกคนทุกท่านมีความสุขความสงบ และจงเชื่อว่าความศรัทธาสามารถเปลี่ยนชีวิตคนเฮาได้